นี่คือบริเวณน้ำพุงบ้านม่วงคำ ตำบลนาตาล อำเภอเต่างอยเด้อ ตอนบ่ายใกล้ค่ำมื้อนี้ผู้ข้าปานคำพาชม พามาชมสะพานสลิงบ้านม่วงคำ ตำบลนาตาลเด้อ นี่แหละคือสะพานสลิงนะ หม่องผู้ข้ายืนเว้ายืนจา นี่คือเป็นสะพานสลิงเด้อ สลิงน้อยๆ เด้อ ข้ามน้ำพุงบ้านม่วงคำ ตำบลนาตาลเด้อ บรรยากาศก็ลมๆ เด้อ บรรยากาศร้อนแต่ลมเด้อ นี่แหละคือสะพานสลิง ทางข้ามสะพานบ้านม่วงคำ ตำบลนาตาลได้นี่ ทางข้ามน้ำพุงพุ้นละ แต่เป็นสะพานไม้แป้นแผ่นเดียวยาวๆ ได้นี่ ใผอยากมาเที่ยวมาชมกะมาได้พี่น้อง นี่มาขึ้นถ่ายรูปเซลฟี่กะคักนี่ นี่คือสะพานสลิงบ้านม่วงคำ ตำบลนาตาลได้ บรรยากาศคักได้ตอนบ่ายมื้อนี้ผู้ข้าปานคำพาชม มาผู้เดียวได้มื้อนี้ มาผู้เดียวได้ มาภาพสวยงามสลิงสลิง แล้วกะใต้ลงไปพุ้นกะสิมีอันท่าแพเด้ นี่ๆ เดินลงไปนี่ สุดสายตาลงไปหั่นกะสิเป็นท่าแพพอดีพี่น้อง หม่องนั้น หม่องที่ข้อยเห็นนี่ไว้ หม่องนั้นล่ะท่าแพ ทางลงมาจากบริเวณพุ้นละ อันทางผาเผิ้งพุ้นละ ว่าง่ายๆ ทางขึ้นผาเผิ้งพุ้นละ มันสิมีท่าแพอยู่ทางใต้ได้ ผู้ข้าออกคลิปไปว่า ถ้าเป็นไปได้สร้างฝายน้ำล้นแบบตัวอย่างกกโดด กกปลาซิว หรือว่าอำเภอเต่างอยได้ เป็นสถานที่ท่องเที่ยวของอำเภอเฮา อำเภอเต่างอย หรือว่าในตำบลนาตาล บ้านม่วงคำนี่ บรรยากาศกะสิคักพี่น้องนี่ เฮ็ดล่องเรือล่องแพได้ เป็นสถานที่ท่องเที่ยวของอำเภอเฮา ว่าง่ายๆ นี่ บรรยากาศคักพี่น้องนี่ เฮ็ดฝายน้ำล้น ล่องเรือล่องแพ แล้วกะเฮ็ดทางข้ามไปบริเวณพญาเต่างอยหินต้นฉบับเนาะ บริเวณทางโค้งไปบ้านโคกกลางนั่นล่ะ นี่คือทางเทิงของท่าแพได้นี่ บ่ไกลได้ จากท่าแพมานี่บ่ไกลได้ ถ้าสร้างเป็นฝายน้ำล้นแต่ละคักพี่น้อง เฮ็ดสถานที่ท่องเที่ยวแบบอย่างของกกโดด กกปลาซิวได้ ทางบ้านนาขี้นาคพุ้นละ เอาตัวอย่างแบบเขาเจ้านี่ ทิวทัศน์คักได้นี่ ล่องเรือล่องแพไปขึ้นบริเวณหน้าผาเผิ้ง แล้วกะขึ้นไปกราบไปไหว้พระ วัดถ้ำผาเผิ้ง ธรรมชาติสวยงามพี่น้อง หม่องน่ะ ถ้ำสวย ถ้ำหลาย ถ้ำหลายได้ ถ้ำหลายกะมีพระให้กราบให้ไหว้ได้ นี่คือบริเวณสะพานสลิงบ้านม่วงคำ ตำบลนาตาลได้ บรรยากาศคักได้ ผู้ข้าปาทองคำพาชมมื้อนี้ พามาชมแล้วกะมาขึ้นสะพานสลิงไม้แป้นอันเดียวได้นี่ เป็นตาย้าน เป็นตาย้านได้นี่ ผู้ข้ากะว่าง่ายคำใจบ่ลอยกะบ่เป็นได้ขึ้นได้ มันเสียวพี่น้องนี่ สะพานน้อยๆ ลงเลขลงเลขได้นี่ นี่คือสะพานข้ามน้ำพุงบ้านม่วงคำ ตำบลนาตาลได้ ผูกใส่กกเดื่อพี่น้อง กกเดื่อสองต้นได้ ทางซ้ายทางขวา คือมีกกเดื่อผูกไว้ได้นี่